마라나타, 여행자는 요구하고 순례자는 감사한다. 스스로 고백해보죠. 여행자는 요구하고 순례자는 감사한다. 오늘 제목을요. 흩으심, 심판이 심음으로 역전됐다. 그런 제목을 같이 보려고 그래요. 사실 이번에 주일 설교를 제목을 우리 하 목사님이 정한 것이 채택이 된 거죠. 교육자들. 처음에는 이 제목하고 대지가 풀기 어렵겠다 그랬는데 하나님이 아주 기가 막힌 것 같아요. 생수 다음 날 이 제목을 갖고 설교하게 했잖아요. 우리를 향한 하나님의 마음이다. 사실은 생수의 강 전체가 하나님의 마음을 누리미들에게 보여주기 위해서 애를 쓰는 거거든요. 그래 연결이 되는 게 너무 감사하고 결론적으로 우리 같이 보셨지만 이 감사에 깨닫지 못했었는데 이게 어떻게 옛날에는 생수의 강 주제곡이었는데 특히 또 하나의 열매를 바라시며 심으셨다. 이게 이제 연결돼서 너무 감사했어요. 주님이 하신 거죠. 근데 우리가 잘 아는 것처럼 이제 이스라엘 백성들이 잘못해서 하나님이 그들에게 심판을 선포하죠. 그래서 처음에 하나님께서 그 이스라엘, 그 북이스라엘에 대해서 호세를 통해서 자녀들, 셋을 낳는데 이스라엘, 하나님이 흩으셨다. 로루아마, 궁유롭다. 로암이 내 백성 아니다. 그랬더니 이렇게 심판으로 주어진 이름이 나중에 이스라엘이라는 신김이란 뜻, 같은 단어지만 다른 의미로 쓰면서 하나님이 역전시키시는 것을 보여주고 있죠. 하나님 재밌는 분 같아요. 처음부터 하나님은 이스라엘이란 이름을 주시면서 계획했던 게 아닐까요? 이거를 보여주는 구약의 재미난 사건이 이제 시므온과 레위가 야곱이 12아들을 축복할 때 저주했잖아요. 왜냐하면 시므온과 레위가 세겜성에서 사람들을 다 죽였기 때문에 야곱이 그때 이제 두려운 마음에 품고 있다가 시므온과 레위를 사실은 축복이 아니라 저주를 하죠. 이게 내용을 쭉 한 다음에 내용이 뭐냐면 흩어진다는 내용이거든요. 그래서 이걸 한번 보시면 그 노여움이 혹독하니 저주를 받을 것이요 분기가 맹렬하니 저주를 받을 것이라 내가 그들을 야곱 중에서 나누며 이스라엘 중에서 흩으리로다. 분명히 이제 흩는다고 저주를 퍼붓잖아요. 근데 결과적으로 볼 때 시므온은 정말 그대로 흩어졌고요. 레위는 흩어진 게 아니라 각 지파의 제사장적 역할을 하면서 심겨진 거죠. 실제로 이 시므온 지파는 1차 조사 때 59,300명이었어요. 2차 조사 때 22,000명이었죠. 그냥 그때 바알볼 음행 사건 때문에 24,000명이 죽었는데 아마 대부분이 시므온 지파가 아니었을까 생각이 드는 거죠. 엄청 줄었잖아요. 그런데 똑같이 저주를 받았는데 레위 지파는 어떻게 복을 받았을까요? 그거는 1차적으로 금송아지를 만들었을 때 이 모세가 여호와 편에 설 사람 나와라. 그럴 때 레위 지파가 나와서 이제 앞장서서 우상 숭배하는 사람을 처단했거든요. 더 놀라운 것은 이 바알볼 사건이라는 음행 사건 때 이 레위 지파의 제사장의 그런 후손 중에 하나인 비느하스가 창을 들고 가서 음행하는 남녀를 칼로 이렇게 창으로 찔러 죽이지 않아요. 그때 하나님이 선포하시죠. 놀라운 선포를 하십니다. 내 질투심으로 질투하여 이스라엘 중에서 내 노를 돌이켜 내 질투심으로 질투하여 이스라엘 자손 중에서 똑같이 썼네요. 그들을 소멸하지 않게 했다. 그러므로 말하라. 내가 그에게 내 평화의 언약을 주리니 그와 그의 후손에게 영원한 제사장 직분의 언약이라. 그가 그의 하나님을 위하여 질투하여 이스라엘 자손을 속죄하였습니다. 그가 속죄했기 때문에 그 지파는 오히려 흩어지는 심판을 저주를 받았지만 그것이 각 지파의 제사장으로 흩어지고 씹어지는 복으로 나타난 거죠.
예수님이 우리 대신 저주를 받으셨어요. 그죠? 우리 대신 속죄하셨잖아요. 그렇기 때문에 우리에겐 더 이상 저주가 없습니다. 강하게 흐르는 저주 이런 거 없어요. 그거는 잘못된 거고 우리에게는 복만 있는 거죠. 믿습니까? 이제 그 복은 뭐예요? 각 곳에 하나님이 심으셨다는 거죠. 우리가 그 주일마다 선포하잖아요. 파송의 노래도 부르고 파송하는 말씀도 읽고 그리고 기도도 하잖아요. 하나님이 우리 가정에 직장에 사업장에 공동체 교회에 우리를 심으신 줄로 믿습니다. 왜 심으셨을까요? 네, 나를 위해잖아요. 나를 위해. 하나님께서 나를 위해 그들을 심겠다 그랬으니까. 그 나를 위해라는 말은 하나님이 우리의 주인이자 목적이심을 말한다. 은혜는 소유권 이전이다. 더 이상 우리는 자기 자신을 위해 심기지 않았고 교회와 도시와 직장, 가정의 실제 땅에 심으셔서 그 자리에서 궁일의 열매를 맺게 하시는 거죠. 또 하나의 열매를 원하시면서 우리를 심으신 어떻게 보면 그 생수의 강이 가장 잘 보여주는 거죠. 참 알면 알수록 대단한 것 같아요. 하나님 우리에게 이런 생수의 강을 허락하셨다는 게 너무 감사해요. 그래서 결국은 하나님이 우리들을 심으신 것은 단순한 재배치가 아니라 언약의 재정착이다. 하나님의 소유로 다 심었다. 근데 우리 안에 있는 내면의 라벨이 바뀌어야죠. 나는 이제 사랑받는 존재다. 하나님 백성이다. 하나님이 기뻐하는 존재다. 내가 사랑받고 하나님이 기뻐하신다는 것을 알아야만 더 이상 자신을 위해 뭔가를 노력하지 않잖아요. 높아지려고 많아지려고 이겨먹으려고 잘하려고 할 필요 없죠. 이제 나에 대한 관심은 끊고 전적으로 내게 붙여진 영혼들을 위해서 살아감으로 그들을 통해 또 하나의 열매를 맺게 하시는 것, 그것이 하나님이 우리를 통해 하고자 하는 일이죠. 다시요, 흩으심이 심음으로 역전됐습니다. 이스라엘이라는 이 주어진 심판의 이름이 오히려 축복의 이름으로 바뀐 거죠. 지금 나에게 주어진 모든 것들이 사실은 하나님 안에서 다 축복의 모습으로 바뀌어질 것들인 거예요. 그러니까 여러분 기억하세요. 여러분이 때로는 싫어하고 또 뭐 부족하다 느끼는 그것이 정말 하나님이 쓰시고 하는 통로요, 도구라는 사실을 기억하면서 다시 눈을 떠서 다시 보시기 바랍니다. 할렐루야.